สัตตาตังหลาย ตังเด็กญิงจาย หลวงหลายใหญ่น้อย ก้อยแป๋งใจ๋นิ่มเรียบร้อย แล้วก้อยหนอฟังธรรม ตังป้อแม่ออกเก๊า ก้ามาได้นั่งเฝ้าอยู่ได้ ฟัง เฮามาจ๋นใจ๋พ่องแต๊ ยามเมื่อได้ยินเสียงป้ออาจ๋ารย์ ต้านมาราธนา พระปุทโธอย่ามีใจ๋โมโห ตั้งจิตมโนใจ๋อย่าได้ไหวหวั่นเซิง อย่าได้อิงเสาวิหารและปางเอกเต๊อะเก๊อ ละหนอฟังธรรม อย่าได้บิดหน้าเบียดหลังต๋าม ทำกิริยายังไปหลายแบบเบา ควรเอาสองศอกเต๊า ก้มขาบหนอฟังธรรม ยอมือ 10 นิ้ว ตั้งบนหนอเสสา ระลึกต๋ามธรรมจ๋นสุดบาทถ้อย ตั้งต๋นนาเถิงซ้อย ตั้งใจ๋หนอดี ดี เข้ามาบำเพ็งมรรคนี้ หื้อไปจ๋นนาแผ้ว รวมอินทรีย์ของตั๋วมันมัน ใผอย่าได้กาดวาง ไปหนอตังได้ มรรคอันนี้หื้อสาได้ใส่ในใจ๋ จ๋ำศีล ยอดตานหื้อหมดใสส่องแจ้ง ใผอย่าได้สะแหมง เจ็บหลังและเจ็บแอว มาบำเป็งมรรคานี้ หื้อไปจ๋นนาแผ้ว ต๋ามเรื่องเล่าแนวหนตางมีแปดเส้น หล่อนบ่ฮู้เตี้ยงแต๊ ก็จักหนอมัวเมา จมปูมนุษย์เฮาอย่าได้กวนนาเก้า อย่านับมัวเมาสนุกม่วนเล่น ปาปธรรมจักมาหนีบเก๋ณฑ์ เสียมืดหนอมัวไป ศาสนาเกิ่งแล้ว ใผอย่าได้หวั่นไหว ไหว ตั้งจิตมโนมัย ใจ๋อย่าได้ไหวหวั่นเซิง อันว่าพยองนิพพานนั้น เป๋นตี้สุขหนอเจยบานและเด อันนี้ก็คือกาบเก้า ยังบ่จบเตื้อนะ บ่ได้เตสน์ธรรมเตื้อนะ อันนี้ก็จะได้เตสน์ธรรมแล้วเนาะ ศรัทธาญาติโยมนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัง เตสุ อัญญะมัญญัง สะโมทะนิยัง กะถัง กะเถเตสุ ลำดับธรรมเตสนา มารอดเถิงสักกะบันกัณฑ์ถ้วน 18 กฎหมายล้ำเลิศ กัณฑ์ประกัณฑ์ประเสริฐ ด้วยตานะปารมี เตสุ มักว่า ตาวิสุกัณฑ์ ติเย ในเมื่อกษัตริย์เจ้าราศีตังสอง องค์ปงเจียรจาสาธุก๋านจุ้มเจิญตานกั๋นไปมาดังอั้น ในกาละเมื่อพญาอินตาต๋นวิเศษ ฮู้แจ้งเหตุหรทัย ก็คะนิงในใจ๋ว่า อะยัง เวสสันตะโร ราชา ว่าในวันวานี้โสด เต้าผู้สร้างสันโดษโพธิสมภาร คือพระผู้บานเวสสันตรราช สองน้อยนาฏกุมารแก่พระมนาจารย์ โดยง่าย หื้อลูกน้อยนาใจ๋เป๋นตานแผ่นดินดานไหวหวั่นร้องก้องสนั่นเถิงพรหมอิตานี ในกาละบัดนี้จักมีจายผู้นึ่ง จื้อมีเจื้อจาติอันต่อยจ้าเข้าไปสู่ป่าสำนักพระเวสสันดรแล้ว ก็เอานางแก้วราชมัทสี ยังยอดตานะปารมี อันเต้าเขาคิงเอาแล้ว กูก็บ่หื้อนางแก้วราชนงคาน เป๋นสถานแก่ใจ๋ผู้ใดผู้นึ่งแล้ว จักคืนมานางแก้วมาตี ก็หื้อแก่พระฤๅษีดังเก่า ยะคืนเล่าเมืองสวรรค์ ควรจะแลนา พญาอินทร์รำเปิงสันนี้แล้ว จึงลงมาสู่กู่แก้วดงลามตี้สระอารามพระบาท ยามคืนนามาวาวาสแห่งรัศมี พระสุริยะรังสีเรืองรอด กฎวงกฏยอดยุคันธร ก็มีอันแลนา ต๋ามมาตังประก๋านเส้นโต เมื่อเสียงไรตี้คืนนั้นละลง สายฟ้าป้องขึ้นมา พระสุริยาปายผ่านคืนเรืองเรือ พึบฟื้นสกล พญาอินทร์ตนวิเศษ ก็เนรมิตเพศเป๋นพราหมณ์ เข้าไปสู่ศาลางาม เจ้าฟ้าอยู่ส่องหน้าปรากฏหัน แก่สองจอมธรรมแก่นไทย เจ้าก็มาใก้ปฐมยามกับอินทร์สักกะพราหมณ์ยืนอยู่แล้วส่องหน้า พระหน่อแก้วตังสองจักปองขอเอานางงามเปื้อนพ้องก็บ่เหมือน แห่งห้องจูจกะจูจกะพราหมณ์ เจ้าก็เอากำงามมากล่าว ถามข่าวเต้าทรงธรรมว่าบ่ผิดเหยข้าวาย ยามข่าวไต้ราศีความสวัสดีบ่มีขาด สภาวะตุ๊กข์ไม่มาดอันหาบ่ได้ ก็ยังมีแก่เต้าไต้อันจะเลิศ เจ้าก็ยังเลี้ยงตนตั๋ว โดยอันหาลูกไม้และหัวมัน หากได้ปอฉัน เหลือบยุงอันบินควักไขว่ ยังบ่มาไต่ตอมตั๋วตน งูสิงสนในป่า ใหญ่น้อยกว่าส่วนนา ใหญ่น้อยกว่าล่าวนเวียนในป่า อันอาเกียนเต็มไปด้วย เนื้อคะนองของป่าแรดจ๊างม้าเสือหมี ราชสีห์เสือโคร่งโหด บ่กระทำโต้ษแก่เจ้าอันอยู่เฝ้าภาวนา อันจะลือเอวังวุตเต ในเมื่อพญาอินทร์สักกะพราหมณ์ กล่าวดังอั้นแล้ว เมื่อพญาสัตว์เจ้าจึงเจียรจาว่า ดูราต้านพราหมณ์ เฮามาอยู่ป่าอารามสุขยิ่ง บ่ก้อนขิงด้วยโลกา เฮาก็หาเลี้ยงจีวิตในป่าโดยอันล่าแสวงหา ยังมูลผลา มีมากหัวมันและหัวจั่ว กะหากปอฉันสัตว์อันน้อยอันน้อยๆ คือเหลือบและยุงจักเข็บ แมงป่องก็ยังมีตะน้อย เขาบ่มาตอมตน งูสิงสนในป่า แรดจ๊างล่าดงเร ดังเสือหมีและเนื้อกล้า เขาบ่มาล่าราวี ก็โดยไมตรีก่อเกื้อ หมู่นกเนื้อปอเบียดเบียน บ่เบียดเบียนแลพราหมณ์เหย พระมหาสัตว์เจ้าสำแดงกายิกสุขแล้ว ตนแก้วเจ้าจักสำแดงเจตสิกทุกสิ่ง กล่าวแล้ว สัตรุโน มาเส วาสนัง ดังนี้เป๋นต้น ดูราต้านพราหมณ์ เฮามาอยู่ป่าพร่ำบ่ได้ 7 เดือน หนีเสียยังเรือนมาอยู่ป่า ตุ๊กข์อันนี้ร้ายกว่าจุอัน วันวานี้เฮาได้หันพราหมณ์ผู้นึ่งแล้ว วันนี้ซ้ำมาหันแขกแก้ว เฮาตวนสองใจ๋ใหญ่ยองเพลิดเพลิน งามเหมือนเก๊าพิมพา หัตถาถือไม้เต๊างามใหม่ เหมือนกระตุ่มไขว่สุกเหลือง หนังเสือเหลืองมาพรักพร้อย ต้านเอาหอมหอย หอมหอยดูงามเจ้นแล ติณฑุกานิ ปิยะรานิ มหาสัตว์เจ้า ก็เอาลูกไม้ตังหลายมายังยายส่องหน้าอินทร์เจ้าฟ้าสักกะพราหมณ์แล้วก็จะก้ำแงมตี้ถ้อย กล่าวจะจ้อยเจิญกิ๋นว่า พราหมณ์เมดูราต้านพราหมณ์ ต้านจุ่งกิ๋นตานเปิงใจ๋ อย่าเลือกกิ๋นตังเปือก หากเป๋นยาน้ำอันนี้นา ใสก็ใส เย็นก็เย็นจัดเจียว อันนางมาตี้ไปเตียวแต่ตาน้ำมาแลนา พระมหาสัตว์เจ้า กับสักกะละพราหมณ์ สักกะพราหมณ์เต้านั้นแล้ว ต๋นแก้วจึงถามเหตุแห่งอั้นมาว่า ดูราต้านพราหมณ์ อาศัยยามใดเป๋นเหตุแสงเดินเตศเตียวมา เถิงศาลาเฮาอยู่ ต้านเข้าสู่ดีงาม เฮาก็ถามต้านจุ่งกล่าวหื้อฮู้กล่าวแด่เต๊อะ ยะถาสะโก เมื่อนั้นอินทาสักกะพราหมณ์ จักขอเอานางงามหน่อเนา ยอดศรัทธาเล่าโตยไป จึงจักตรัสตานต่อว่า ข้าแด่เจ้าฤๅษี อุปมาเปรียบไว้ คือแม่ใหญ่ห้าสาย มีน้ำหลายจุเมื่อ น้ำน้อยเมื่อไหลมา เมื่อคงคา คือคงคาสะอาด มยุราตี้ฟอง อาจิรวดีนองทุตัง โพธิ์สะพรุรังไหลล้อม มหินจอมไหลกว่า หากเด้าป่าหิมพานต์ เป๋นสายตานตากว้าง บ่ห่างล้างเขินชาย อุปไมยเปรียบได้ คือศรัทธาเต้าไท้ต๋นบุญ เล็งอันกุณอันกว้าง อย่าจกอ้างมาหา ข้านี้นาอยากไร้ด้านป่าไม้ดงดอน อดเตียวจรมารอด เปื้อขอเอานางยอดมัทรี ผู้มีวัตรดีบ่เศร้า ไปเป๋นกู้เฝ้าเจยจม ขอเจ้าอุดมบุญใหญ่ พาต้านนางไท้โสภาแก่ คนอนาถาต้อยจ๊าอันก้มหน้ามา ขอแด่เต๊อะ เอวังวุตเต ในเมื่ออินทาสักกะพราหมณ์มาขอเอานางงามดังอั้น จึงกล่าวเป๋นคาถาว่า ทะทามินะวิกัมปะเมยังอะมามังยาจะสีพราหมณา ดังนี้เป๋นต้น ดูราต้านพราหมณ์ ต้านขอมาอาราธมัทรีผู้ใดดีงามแง่ กูจักหื้อแก่นางผู้นั้นแก่มึงไป เข้าของอันใดมีน้อยมาก บ่ลับลี้หลากทุกอัน จักอันย่อมกระทำก๋านธรรมจุเมื่อ มีใจ๋เจื้อกองธรรมแลพราหมณ์เหย มหาสัตว์เจ้ากล่าวเต้านั้นแล้ว ต๋นแก้วก็อำลามาสู่น้ำต้นกันที เอาเต๋มดีโดยคันธโกฏะพระ ก็หยาดน้ำตกเหนือหน้ามือพราหมณ์แล้ว ก็หื้อนางแก้วราชมัทรีเป๋นตาน แก่อินทร์สักกะพราหมณ์วันนั้นแล ในยามนั้นอัศจรรย์เกิดก้องแผ่นดินจื้นจนฐานก็มีแล สามัตถีนางบัดทีศรีวิโรจน์ ก็บ่เกยเกียจโกรธโกธามี นางเต้ามีน้ำต๋าไหลอาบหน้า บ่มีใจ๋จ๊าหยาบอาวรณ์เต้า เล็งผ่อพระเวสสันดรอยู่บ่ปาก นางแก้วหากคะนิงในใจ๋ว่า ผัวกูนี่ร้อยหรทัยส่องแจ้ง ล้ำยิ่งราคายิ่งกว่ามิ่งเมียต๋นนะ หันพละผลประเสริฐแล้ว จึ่งหื้อเมียแก้วเป๋นตานเจอแลนา อัฏฐะในกาละยามนั้น พระมหาสัตว์เจ้าจึ่งเจียรจาเต้าเซิ่งสักกะพราหมณ์ อันนางมัทรีเมียเม็ง เป๋นตี้รักยิ่งของเฮา เต้าว่าพญาสัพพัญญูตันญาณเป๋นพระพุทธเจ้า อันนำสัตว์เข้าสู่เนรปาน ป๊นจากสงสารตี้ร้าย เฮารักกว่าเมียเม็ง ราชมัทรีกว่าร้อยตีแสนหมื่น เฮาย่อมหอมหื่นโดยตานนามัย ต ตานอันเป๋นอันนี้ จุ่งเป๋นปกติ อุปนิสัยจักรอด พญาแก้วยอดสัพพัญญู ต๋นเป๋นครูแก่โลกนี้มีเต๊อะ มหาสัตว์เจ้ากล่าวเต้านี้แล้ว ก็หื้อนางแก้วราชยาแก่พระอินตาสักกะพราหมณ์วันนั้นแล เมื่อนั้นพระภูบาลเลิศ อิสเลิศก็ทอดพระเนตรเล็งเห็นนา เล็งแล แปรดูยังนาแก้วยอดฟ้าราชมัทธี เปื้อหื้อเขานางใจ๋ดีแล้ว หรือโศกเศร้าแห่งเมียเก๊าเตวี เมื่อนั้นนางมัทธีกล่าวว่า เตวะ ข้าแด่พระพันฟ้า ปองเล็งหันยังข้าโดยเหตุอันใดจา นางก็จักกล่าวกำมาองอาจ บ่เกรงขามอันจักไปต๋ามพราหมณ์เฒ่า จึงจะกล่าวว่า พระบพิตรต๋าเหย ข้าจักกล่าวเต้านั้น ต๋นเป๋นผัวส่วนตั๋วข้ามัทธีนี้นา แต่เมื่อยังน้อยน้อยเป๋นสาว ยังสมเปิ้งเป๋าใหม่เมา ผาเสริฐเอาลาสอพอ ข้าก็บ่ได้ตันไป พอฮู้รอด ตี้แจ้งจอดก๋านคนปา ไปฮู้หนจบเพศ ไปฮู้เหตุก๋ารสนิท จื้อว่าอันผิดและอันชอบ ปราดเรียวรอบเจิงจาย จึงจักได้ 10 ปี๋ไป กล่าวเถิงเฒ่า จื้อว่าก๋านบ่าวและก๋านสาว ก๋านเปิ้งปางเจิงจู้ ก็บ่มีใจ๋ฮู้สักอัน หล่อนได้พบต๋นจอมธรรมเจ้าฟ้า แต่เมื่อข้าอายุได้ 10 ปาย พระสมสายก็ยังเป๋นบ่าว ปอเถิงเฒ่าทรงเดช บัดนี้จักหื้อข้าแก่คนใด เหลือจักใค่ก็ต๋ามใจ๋พระบาทน้อง นาฏก็จักไปต๋ามพราหมณ์เหตุเต้าหื้อ ทานเมียมิ่งละเลิศล้ำยิ่งแสนทาน อย่าว่าแต่ปะประมาณนั้นโสด แม่นประโยชน์โดยเข้าของ และจักป่องอาขายข้าเปื้อประโยชน์ ขายโดยจิ๊นและตับปอด เดือเลือดไส้ลอดหูต๋า หาละทายาทุกสิ่ง ข้าน้อยมิ่งบ่กั๋ว พระเหนือหัวเหยนั่งกล่าว บัดนี้ย่อมจอมใจ๋แลนา อัตตสโก ส่วนอันว่าเต้าราชอินตามีปัญญาฮู้แล้ว ใจ๋นอกแก้วสององค์เต้า ก็ปงไขกล่าวหื้อฮู้ข่าวกองดี จักหามาสมบัติแก่เมืองคน ต๋นหาผจญมาแล้ว โดยสองนอกแก้วเป๋นตาน แผ่นดินดานไหวหวั่น สนั่นก้องจักรวาล คละคลื่นปั่นไปมา เตวดาสองหมู่น้อมสู่อนุโมทนา พระอินทร์เจ้าฟ้า จึงไหว้นาเจียรจาว่า ข้าแด่เจ้าต๋นประสาเงาไท้ พระตี้ไว้ทรงธรรม อันว่าตานกรรมอันใดทำยาก อันหาราชกระตำมาเป๋นกรรมบ่ดี อันกระตำยากนั้นนา คนปาลาถอยไร้ บ่อาจจักทำได้ แก่นต๋ามธรรมกรรมอันใดทำยาก คือมีเมตต๋าหากภาวนา อันมหาราชเจ้ากระตำมาจุเจ้านั้นแต๊แลนา บัดนี้เจ้าอยู่ดงตานป่าไม้ ป้อยมาปราสาทเป๋นตานสองกุมารลูกแก้ว หื้อตานแล้ว ปูกกิ๋นบ่กิ๋นแหน่งกับเมียแป๋งหนุ่มเนา ตานสองเต้าศรัทธา ย่อมเป๋นก๋านอันประเสริฐ นำเจ้าเมื่อเกิดในสวรรค์จาแลนา ข้าแด่มหาราชเจ้า ข้าบ่ใจ้พราหมณ์เฒ่าสามาน ข้าอินนาตากิ๋นสองสวรรค์ฟากฟ้ากับเปรตนาเป๋นพราหมณ์ มาสู่อารามตันเต้าลวดน้อมแน้วอวยพร จุ่งฮับเอาปอนอันนี้ อันข้านำมาจากฟ้าถวาย นี้แด่เตอพระญาอินตาเจ้าฟ้า ยังพงนาเจียรจากับพระมหาโพธิราช เต้าสยองขึ้นอากาศก๋างหาว หันดูดาวเงาก็งามพราวงามแม่ รัศมีแผ่ดูดีตังรัศมีอาทิตย์ยามเมื่อเจ๊า งามบ่เศร้าใสสีใสนั่นแล ตถิตัง ตา จะไปฟังลุกเตื้อเน่อ ศรัทธาหนุ่มเฒ่า ขออดสาฟังไปแถมสักหน้อยนึ่งเล่า มันบ่ใจ้หาปอนาน อดเอาเต๊อะเล่า หนุ่มเฒ่าปานกลาง จะไปฟังอืดอื้อค้าง อิดหิวหมอยนา ขอสุมาเหียเต๊อะ ตี๋นเฮาปอเป๋นเน็ดอยู่นี่ สวา สวา กันบ่เถิงฝั่งกำหน้า เฮาตึงบ่ลงไป ขอศรัทธาปี้น้อง ได้ตั้งอกและเด้หนอ ตั้งใจ๋ ฮับเอาปอนใจ๋ ใสงามบ่เศร้า หื้อเป๋นมงคลนาเตี้ยงเต๊า บ่ได้หื้อหลงแหว่เข้า ขงเขตแห่งอบาย บาย ขอหื้อปี้น้องศรัทธาตังหลายหลาย อยู่ก็ขอหื้อมีใจ๋ ไปก็ขอหื้อมีโจคดังอั้น หลับหื้อได้เงินหมื่น ตื่นหื้อได้เงินนะแสนนะ ขอหื้อมีอายุมั่นหนอตี้ข้า ร้อยเสาขวบเข้าวัดอาสา สัพพะโรคาอย่าได้มาปานถูกต้อง ขอศรัทธาปี้น้อง แห่งห้องจุ่งมีหนอใจ๋เด้ เดี๋ยวนี้ก็เวลาก็แลงมาม้อยม้อย อาตมาหม่อนน้อย ก็ขอวาดหนอวางลงแลเด้ เนติตัง กิริยาอันกล่าวยังธรรมสักกบันผูกถ้วน 10 มีอยู่ 43 ประก๋าน ก็มีโดยประก๋านดังกล่าวมานี้แลนา เอาละ จบ จบเป๋นตี้เรียบร้อยนะครับ สำหรับกัณฑ์ตี้ 10 สักกะบัน วันนี้ได้รับเมตตาบารมีธรรมจากอันพระครูบาคัมภีร์ คัมภีรธัมโม วัดขุนดาบผาแดง วังเหนือ ลำปางนะครับ เจ้าภาพวันนี้มีอยู่สองคณะนะครับ คณะแรกนี่นางเพ็ญศรี ความเพียร พร้อมครอบครัว แม่อำพร นายศิริพงษ์ ความเพียร นายสมนึก นางพรศรี อุบลศรี พร้อมด้วยครอบครัว นายนาวิน นางพิธิพร นางสาวสุพิชยา นางสาวนภสร สมเพชร นางสาวกนกทิพย์ ขนเที่ยง นางสาวกันภาษา ลักแน่น พร้อมด้วยครอบครัว คณะตี้สอง ท่านพระอาจารย์มหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ ผู้อำนวยการวิทยาลัยสงฆ์ลำปาง ขอเรียนเชิญตั๋วแทนเจ้าภาพนะครับ กัณฑ์เตสน์กัณฑ์ตี้ 10 นะครับ สักกะบัน ได้ประเคนจตุปัจจัยเครื่องไทยธรรม แด่ท่านพระอาจารย์ ท่านพระครูบาคัมภีร์ คัมภีรธัมโมครับ ขอเรียนเชิญครับ เจ้าภาพครับ ครับ กราบนิมนต์ท่านพระอาจารย์มหาสมชาตินะครับ ซึ่งเป๋นตั๋วแทนของท่านพระอาจารย์มหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ ผู้อำนวยการวิทยาลัยสงฆ์ลำปาง กราบนิมนต์ครับ ครับ ต่อไปกราบนิมนต์ท่านพระอาจารย์ครูบาคัมภีร์ ได้เมตตาอนุโมทนาบุญในส่วนของก๋านเตสน์ กราบนิมนต์ด้วยความเคารพครับ ต่อไปนี้ศรัทธาญาติโยมก็จะได้ฮับปอนเน่อ นะ กัณฑ์ตี้ 10 นะ สักกะบันเนาะ มีอยู่ 43 พระคาถา กัณฑ์ตี้ 10 นี้ศรัทธาญาติโยมเปิ้นได้กล่าวเถิงเรื่อง พระเวสสันดรได้หื้อใผเป๋นตานก่อ หื้อเมียเปิ้นเป๋นตานนางมัทรีเนาะ บ่าเดี่ยวนี้เปิ้นหื้อเมียเป๋นตานแล้วนะ หื้อ ก็เปิ้นฮ้องว่าพญาอินทร์เนี่ยเปิ้นมาลองใจ๋ แถลงเป๋นสักกะพราหมณ์มาขอ ว่าพระเวสสันดรเนี่ย เปิ้นจะเป๋นคนบุญแต๊ก่อ หื้อตานแต๊ก่อ ก็ว่าขี้จุ ได้ยินเปิ้นเล่ามาอี้นะ อย่างกับผูกตี้ 8 เนี่ยแม่ ผูกตี้ 9 เนี่ย เปิ้นได้หื้อลูกเป๋นตานเนาะ หื้อลูกเป๋นตานก็คือปู่พราหมณ์นั่นน่ะ ปู่พราหมณ์จูจกมาขอเอาลูก เอากัณหาจารีไปเนาะ แล้วก็ผูกตี้ 10 สักกะบันนี่เปิ้นก็หื้อเมียเปิ้นเป๋นตาน ก็คือนางมัทรีนั่นน่ะ ยกหื้อเป๋นตานนะ เพราะว่าในตานนั้น มหาตานเนี่ยนะ ก็เป๋นหน้าบุญแหมเนาะ เปิ้นว่าศรัทธาญาติโยมตี้เป๋นเจ้าภาพนี่นะ เปิ้นว่าเป๋นคนตี้ใจ๋บุญสุนตาน โดยเฉพาะผูกตี้เนี่ยได้หื้อ พระเวสสันดรเปิ้นได้หื้อภรรยาเปิ้นหรือว่าเมียเปิ้นเป๋นตานเนี่ย ก็เป๋นหน้าบุญ เป๋นบารมีอันยิ่งใหญ่เนาะ อันยิ่งใหญ่ ต่อไปก็ฮับปอนเน่อศรัทธาญาติโยมเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีละอาจะ ในวันนี้ก็หากเป๋นวันดี สะหลีสุภามังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีสมณศรัทธาพระมหานพดล สุวรรณเมธี นะ เจ้าคณะอำเภอวังเหนือ ก็ได้เป๋นเจ้าภาพเจ้าศรัทธาถวายก๋านเตสน์ก๋านธรรมผูกตี้ 10 สักกะบัน มีอยู่ 43 พระคาถา เปื้อจะอุทิศส่วนกุศล ตานไปหายังเตวบุตรเตวดาแม่ธรณี เจ้าตี้เจ้ากรรมนายเวรสรรพสัตว์ตังหลายและบ่าเต้า แต่นั้นก็จะอุทิศส่วนกุศลตานไปหายังป้อคำล่า มีคำเหลือง ป้อหลวง หลวงป้ออินทร์ พระครูนิเวศธรรมารักษ์ หลวงพ่อศรีอ่อง พระครูสิริธรรมวิพัฒน์ หลวงพ่อสมบูรณ์ และหลวงพ่อพระครูวรธรรมานุสิทธิ์ พระครูวิริยะวรคุณ นั้นจุ่งจักมี และบ่าเต้าก็แม่นก็หมายมีศรัทธา นางเพ็ญศรี ความเพียร พร้อมครอบครัว แม่อำพร นายสิริพงษ์ ความเพียร นายสมนึก นางพรศรี อุบลศรี พร้อมครอบครัว นายนาวิน นางพิทุพร นางสาวพิชยา นางสาวนภัสสร สมเพชร นางสาวกนกทิพย์ คนเที่ยง นางสาวกันภาษา หลักแน่น พร้อมครอบครัว ก็ได้ถวายกัณฑ์เตสน์แถมกัณฑ์นึ่ง กัณฑ์ตี้ 10 สักกะบันมีอยู่ 43 พระคาถา เปื้อจะอุทิศส่วนกุศลตานไปหายังป้อหลวงหนันตาโล่ แม่หลวงมนเนาะ ความเพียร ป้อแสงหิน แม่ใจ๋ ป้อแสงแม ป้อหนานเกต ความเพียร นางจันทร์คำ หวานหอม ป้อหลวงจื้น แม่หลวงน้อย ลุงยศ อาวน้อยเซา เกิดโต ป้อหลวงปานแก้ว แม่หลวงตา เชื้อคำซาว แม่น้อยติดชัย ป้อสมจันทร์ เชื้อคำซาว ป้อหลวงมา แม่หลวงปันติดชัย แม่หลวงจันทร์ ยอดรัก ป้อน้อยแก้วมา แม่ซุย และนายสมาน นายถวิล คนเที่ยง ป้อล่า แม่ตา นายนิยม หลักแน่น นั้นจุ่งจักมีก็ขออัญเจิญเจ้าเตวบุตรเตวดา และบ่เต้าแต่นั้นก็หมายมีเจ้ามูลศรัทธา ทุกผู้ทุกท่านทุกคนต่างได้ปากั๋นสนงขงขวาย ตกแต่งเปล่งพร้อมน้อมนำมายังกัณฑ์เทศน์กัณฑ์ธรรมพระโรสธรรมแหมผูกนึ่ง จื้อว่าธรรมสักกะบันกัณฑ์ตี้ 10 เป๋นธรรมมหาชาติ เปื้อจะอุทิศส่วนกุศลไว้กับตนกับตั๋วไปไปหน้านั้นจุ่งจะมี และบ่เต้าแต่นั้นก็จะอุทิศส่วนกุศลตานไปหายังเตวบุตรเตวดาและเจ้ากรรมนายเวรแม่ธรณีเจ้าตี้ นั้นจุ่งจะมีก็ขออัญเจิญเจ้าเตวบุตรเตวดา นำเอากุศลส่วนนาบุญกุณตานตังหลายมวลฝูงนี้ ไปรอดไปเถิงไปเติง นั้นจุ่งจะมีเตี้ยงแต๊ดีหลี เหมือนดั่งคาถาภาษาบาลีว่า อะยัญจะโข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะสะ ทานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะ มะโนปะทินันตุ เม ปุญญัง ปะตุตัง อะนะปะกันติ ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ สาธุ